ముందుగా మనం ఈ ఉప్పు అంటే కారా గల్గల్ ఎలా చేయాలో చూద్దాం. దీనికోసం ఒక బౌల్లో గోధుమ పిండి తీసుకుందాం. దీంట్లో కొంచెం ఉప్పు. అయితే ఇందులో మనకి మసాలాలు ఏం మసాలా వేయాలా అదంతా అక్కర్లేదు. కేవలం మన ఇంట్లో ఉన్న గరం మసాలా కొంచెం తీసుకొని దీంట్లో ఈ విధంగా ఇలా మసాలా కలిపేసుకోండి. ఉప్పు అయిపోయింది, కొంచెం గరం మసాలా అయింది. దీంట్లో జీలకర్ర. ఈ జీలకర్ర కూడా మీరు కావాలంటే కొంచెం రోట్లో వేసేసి ఈ డించింగ్ రోట్లో జీలకర్ర కొంచెం క్రష్ అయ్యేలా చేసుకొని మనం ఇలా వేసుకోండి. అంతా రెడీగా ఉంది. ఈ పిండి కలుపుకోవడం కూడా అంతే సులువు. దీంట్లో కొంచెం అంతా నూనె వేసుకుందాం. ఈ నూనె వేసేది పిండిల్లో దేంట్లో అయినా షార్ట్ క్రస్ట్ ఎఫెక్ట్ కోసం. మనం చేసే దీంట్లో మనకి కొంచెం కరకరలాడే ఆ రుచి రావడం కోసం కేవలం ఒక చెంచాడు నూనె వేసి నీళ్లు పోసి కలుపుకోవాలి. నీళ్లు ఎంత పోయాలి? ఇది మనకి గట్టి పిండి కలుపుకోవాలి. చపాతీకేమో సాఫ్ట్గా కలుపుకుంటాం, పూరీకేమో కొంచెం అంతా గట్టిగా కలుపుకుంటాం, ఇదేమో ఇంకా గట్టిగా కలుపుకోవాలి. సో అలాంటప్పుడు కొంచెం జాగ్రత్తగా ఫస్ట్ కొంచెం నీళ్లు పోసేసి ఇలా కలిపేసుకుందాం. ఇంకా కొంచెం నీళ్ళు ఎక్కువ వేసి ఉంటే కనుక నాకు కష్టమైపోయేది. మనం కలిపేటప్పుడు ఇది పొడి పొడిలాగా అయిపోవాలి. అప్పుడు కరెక్ట్గా మనకు వస్తున్నట్టు. ఇప్పుడు దీంట్లో చేతు అడ్డు పెట్టుకొని కొన్ని నీళ్లు చుక్కలు చుక్కలుగా జల్లేసి దీన్ని గట్టి పిండిలా కలిపేసుకుందాం. దీన్ని మనం చపాతీ రుద్దినట్టు రుద్దాలి. అందుకని చెప్పేసి ఎక్కువ నీళ్లు పోయకూడదు. కొంచెం కష్టపడి దీన్ని ముద్దలా చేసేసి పెట్టేసుకుందాం. ఒక 5 నిమిషాలు దీన్ని పక్కన పెట్టి తర్వాత దీంతోటే మనం రోల్ చేసి ఈ గల్గల్ అనే స్నాక్ తయారు చేసుకుందాం. ఇది కారా గల్గల్. ఇప్పుడు మన తీపి గల్గల్ ఎలా చేసుకోవాలి? ఇందులో మళ్ళీ గోధుమ పిండి తీసుకుందాం. ఉప్పు చాలా చిటికెడు, అందులో కొంచెం ఎక్కువ వేసాను. ఇందులో జస్ట్ ఏకపోయినా అవసరం లే, కానీ ఎటువంటి స్వీట్లలో అయినా కొంచెం ఉప్పు ఉంటే దాని రుచి బాగుంటుంది. దీంట్లో కేవలం ఒక చెంచాడు నూనె పోసి ఇందాకలాగానే మళ్ళీ గట్టి పిండి కలుపుకుందాం. ఇలా నీళ్లు పోసేసి దీన్ని మంచిగా ఇలా కలిపేసుకుందాం. ఇదే మనం గట్టి పిండిలా కలిపేసుకుంటే మనకి ఇది పర్ఫెక్ట్గా రెడీ అయిపోతుంది. మీ అందరికీ వచ్చే డౌట్, అయ్యో మరి తీపి వేయలేదే? ఎందుకంటే పిండిలోనే గనక మనము పంచదార వేస్తే ఆ నీళ్లు పోసినప్పుడు మనకి ఆ పంచదార కరిగిపోతుంది. అలా కాకుండా ఫస్ట్ దీన్ని ఈ విధంగా పొడి పొడిగా కలిపేసుకోవాలి. ఇలా పొడి పొడిగా చేసి దీంట్లో ఇప్పుడు పంచదార వేసుకుందాం. 1 కప్పు పిండికి ఒక సగం కప్పు పంచదార వేసుకుంటే సరిపోతుంది. ఇప్పుడు దీంట్లో ఇంత పంచదార వేస్తే చాలా ఎక్కువ. ఇప్పుడు ఆ కొంచెం నీళ్లు ఏవైతే దీన్ని మనం ఉండలా కట్టడానికి అవసరమో ఇలా జల్లేసుకుందాం. దీన్ని ఇప్పుడు గట్టి ముద్దలా కట్టేసుకుందాం. ఆ పంచదార మనకి కరిగిపోదు, దీంట్లో ఆ పొడి పొడిగా ఉంటుంది. నేను దీన్ని టేబుల్ మీద కొంచెం పిండి వేసి రుద్దినప్పుడు మీకు తెలుస్తుంది. అలా చేయడం వల్ల ఈ పంచదార మనకు ఫ్రై అయినప్పుడు కూడా ఆ మంచి టేస్ట్ వస్తుంది. అదే కనుక ఫస్టే పంచదార వేసేసి నీళ్లు పోసి కలిపితే మనకి ఇది ఫ్రై అయినప్పుడు బ్రౌన్ కలర్ వచ్చేస్తుంది, అది క్రిస్పీగా అవ్వదు. ఈ విధంగా చేయడం వల్లనే ఇది మనకి పర్ఫెక్ట్. కొంచెం పిండి మనం టేబుల్ మీద వేసుకొని ఈ విధంగా ఈజీగా చేత్తో కొంచెం ఇలా చేసి కొంచెం ఈ కొనలు విరుగుతున్నట్టుగా ఉంటేనే మనం పిండి సరిగ్గా కలుపుకున్నట్టు. విరుగుతున్న కొనల్ని ఇలా అడ్జస్ట్ చేసుకుంటూ ఈ విధంగా రోల్ చేసేసుకుందాం. ఇప్పుడు ఇది నేను రోల్ చేసినప్పుడు మీకు దీంట్లో ఆ పంచదార కూడా మీకు కనిపిస్తూ ఉంటుంది. ఈ విధంగా మనం చేసుకుంటే ఈ గల్గల్ అనేది మనకి పర్ఫెక్ట్గా వస్తుంది. ఆ ఎక్స్ట్రా పిండి మనకి ఏది మిగలదు. ఎప్పుడైతే మీకు ఆ కొంచెం పంచదార తాకుతూ కరకరలాడుతుందో అంత సన్నగా తయారు చేసుకోవాలి. ఈ కొనలు ఏవైతే ఉన్నాయో వాటిని లైట్గా మనం దగ్గర చేర్చుకుందాం. మరొక్కసారి రోల్ చేసి ఇప్పుడు మన దగ్గర కటర్ ఏదైతే ఉందో దీంతో మనకు కావలసిన సైజుల్లో మనం కట్ చేసేసుకుందాం. ఈ విధంగా ఫస్ట్ ఒక సైడ్ నుంచి వీటిని ఇలా కట్ చేసుకొని తర్వాత ఏ సైజులో కావాలో ఆ సైజులో కట్ చేసుకుంటే సరిపోతుంది. మా మిగిలిన పిండి మీరేం కంగారు పడక్కర్లేదు, మళ్ళీ మనం అదే విధంగా రోల్ చేసుకొని మనం చేసుకుందాం. ఈ కొనల్లో మనకి షేపులు చక్కగా లేనివన్నీ మనం తీసేద్దాం. తీసి మిగతావి మనం ప్లేట్లో వేసి ఫ్రై చేసుకోవడమే. మన ఇంట్లో ఇది లేకపోయినా ఏదన్నా తీసుకొని వీటన్నిటిని ఒక ప్లేట్లో ఈ విధంగా వేసుకుందాం. దీన్ని నూనెలో మనం ఫ్రై చేసుకోవడం. సో నూనె ఎంత వేడిగా ఉండాలి? ఏదన్నా సమోసాలు ఫ్రై చేసేటప్పుడు ఇప్పుడు చూడండి ఇది పర్ఫెక్ట్గా ఉంది. ఈ చిన్న చిన్న చక్లీల్లా మనం చేసుకున్నాం కదా డైమండ్ షేపుల్లో. ఈ విధంగా వీటన్నిటిని నూనెలో వేసుకుందాం. వేసి వీటిని ఆ మంచి బంగారు రంగు వచ్చేంత వరకు మనం ఫ్రై చేసుకోవడమే. నేను అనుకున్న దానికంటే కొంచెం మంట ఎక్కువగానే ఉంది, ఏం పర్లేదు. మనం వీటిని స్లోగా ఇందులో
మంచి బంగారు రంగు వచ్చేంత వరకు ఫ్రై చేసేసుకుందాం. పంచదార కూడా ఉండడం వల్ల వీటికి మంచి ఆ బ్రౌన్ కలర్ చక్కగా ఈ విధంగా వచ్చిన తర్వాత తీసేయాలి. మరీ ఎక్కువ వద్దు, కొంచెం చల్లారిన తర్వాత గలగల్లాడుతూ సౌండ్ వచ్చేస్తుంది గిన్నెలో వేస్తే, అందుకే వీటిని గలగల అంటారు. చక్కగా ఎంతో పర్ఫెక్ట్గా ఇవి అయిపోయింది. అయితే ఇవి కొంచెం చల్లారితే దీన్ని బ్రహ్మాండంగా ఉంటుంది. అదేవిధంగా మనం ఇప్పుడు సన్నగా ఇందులో పంచదార లేదు కదా, వీటిని ఇంకా సన్నగా చేసుకోవచ్చు. దీన్ని కూడా సన్నగా చేసేసాను. దీన్ని ఆ వేడి నూనెలో వేసి వీటిలో ఒకవేళ చూడండి ఇది కొంచెం సాఫ్ట్ ఉంది కదా, ఆ సాఫ్ట్గా ఉంటే వీటికి కొంచెం బుడగల్లా వచ్చే సౌండ్ ఉంటుంది, బ్రహ్మాండంగా లైట్గా ఉబ్బుతాయి. పంచదారవి మాత్రం మరి ఎక్కువ తేమ ఉంటే కనుక మనకి పాడైపోతుంది, మనకు అంత పర్ఫెక్ట్గా రావు. గోధుమ పిండితో మనం చేసుకున్నవి మసాలా ఇవి కూడా పర్ఫెక్ట్గా రెడీ అయిపోతాయి. వీటిని కూడా మంచి రంగు వచ్చేంత వరకు ఫ్రై చేసుకోండి. వీటిని మైదా పిండితో కూడా చేస్తూ ఉంటారు, కానీ గోధుమ పిండితో చక్కగా చేసుకోగలిగినప్పుడు మైదా పిండి ఎందుకు. ఇవి కొంచెం అంత ఫ్రై అయ్యి లైట్గా అయినప్పుడు వీటి శబ్దం ఏదైతే ఉంటుందో గల్ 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 అని సౌండ్ వస్తుంది, భలేగా ఉంటుంది. మనకి ఆల్రెడీ ఇవి రెడీ అయినవి. అయితే ఇందులో పంచదార ఉండడం వల్ల ఇది ఆ షుగర్ క్యారమల్ అనేది మనకి ఉండడం వల్ల ఇవి ఉంటుంది. సో దీంట్లో ఇంకా వేడి చాలా ఉంది, ఇంకా కొంచెం చల్లగా అయితే ఇంకా గట్టిగా అయిపోతాయి. ఇవి కొంచెం ఆరిన తర్వాత వాటి శబ్దం ఇలా గల్ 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 అనేసి ఉంది. అదే రోడ్డు మీద వెళ్తుంటే వీధిలో గల్ గల్ శబ్దాలు చేస్తుంటారు కదా, ఆ విధంగా ఇది గల్ గల్. ఇప్పుడు మన మసాలా ఉన్నవి ఇవి కూడా పర్ఫెక్ట్గా రెడీ అయిపోయినాయి. ఇంకా కొంచెం రంగు వచ్చిన తర్వాత వీటిని తీసేద్దాం. మా ఫాదర్కి స్నాక్స్ అంటే మహా ఇష్టం. పెద్దగా కావాలంటే పెద్దగా, కొంచెం చిన్నగా కావాలంటే కొంచెం చిన్నగా. ఇప్పుడు 2 రకాలు రెడీ. కావాలంటే రకరకాల షేపుల్లో కూడా చేసుకోవచ్చు. ఇవి పురుగులు అన్ని చేస్తూ ఉంటాం చక్కగా వీటిని. అయితే ఇందులో ఇది పంచదార ఉన్నవి కొంచెం లావుగా చేశాను. అయితే ఈ ఉప్పు వేసినవి కొంచెం సన్నగా కట్ చేశాను. ఈ విధంగా కూడా మురుకుల్లా కూడా చేసుకొని తినొచ్చు. సో అన్నీ రెడీ. మరి టేస్ట్ చేసేద్దామా? గలగల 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 ఏది సరదాగా చూడండి, మన గలగల రెడీ. ఇప్పుడు మనకి ఆ మిగిలిపోయిన ఆ పిండిని కొంచెం ఇలా రోల్ చేసేసి వాటిని కూడా పురుగుల్లా చేసాం. ఎంత చేసినా మనకి మామిడికాయ పచ్చడి ఎంత జాడి నిండా పట్టినా ఎందులో అయితే కలుపుతాం కదా మనం పెద్ద బగునాలో, ఆ బగునాలో ఉన్న దాంట్లో అన్నం వేసుకొని తింటేనే రుచి కదా. సో ఇంత మంచిగా ఇంత చక్కగా చేసినా అవి తింటుంటే దాంట్లో మజానే వేరు. గల్గల్ స్నాక్ తయారు చేయడానికి ఒక బౌల్లో గోధుమ పిండి తీసుకుందాం. దాంట్లో ఉప్పు, కొంచెం గరం మసాలా, దంచిన జీలకర్ర వేసి చూపించిన విధంగా కొంచెం నూనె వేసి దీంట్లో కొంచెంగా నీళ్లు పోసి గట్టి పిండిలా కలుపుకోవాలి. అదే విధంగా స్వీట్ గల్గల్ తయారు చేయడానికి మరొక బౌల్లో గోధుమ పిండి తీసుకొని దాంట్లో చిటికెడంత ఉప్పు, కొంచెం నూనె, తగినన్ని నీళ్లు పోసి పొడిగా కలుపుకోవాలి. దాంట్లో 1 కప్పు గోధుమ పిండికి సగం కప్పు పంచదార వేసి గట్టిగా దాన్ని పిండి ముద్దలా తయారు చేసి కారా అయినా స్వీట్ అయినా రోల్ చేసి చూపించిన విధంగా మనం స్టార్ షేపుల్లో కట్ చేసుకొని వేడి నూనెలో ఫ్రై చేసుకొని మంచిగా ఫ్రై అయిన తర్వాత తీసుకుంటే గల్గల్లాడుతూ గిన్నెలో వేసినప్పుడు శబ్దం వచ్చేలా భలేగా ఉంటాయి.